এমন একটা চাকরি ধরছি। আচ্ছা। শীতর দিন আইয়া হারলে চাকরি করতে কত মজা লাগে। ঠিক। আর গরমর দিন আইয়া হারলে মানষর দৌড়ানি খাওয়া লাগে, আর কথা কাজ হুনা লাগে। ইতা চাকরি আর কও চাইন কয়দিন করতাম, আর কত মানষর দৌড়ানি খাইতাম। গরমর দিন আইছে, বিল নেওয়াত আমারে পাঠাইছে, আর কিচ্ছু পাইছি না তুকাইয়া। ধুর, যাই। কও চাইন বা, মিজাজটা ইলা খারাপ অইতো না নে। উফ। গরমর যন্ত্রণায় ঘরখানো রওয়া যার না। কারেন্ট নিছে গি। 2 মিনিট দিছে না, দিয়াও নিছে গি। একটা টিনর ঘর। কারেন্ট নিয়া হারলে ঘরখানো থাকাও যায় না। হেজা হামাই গেছে কারেন্টর। দূর। একটা ছাতিও আনলাম না, যে রইদ লাগের। ও বাড়ি থাকি শুরু করি দেই, যাই। উফ। উফ। চাইয়া দেখো, গরমে শরীলটা হেজি যার, গাছর একটা পাতাও লড়ের না। গরমর যন্ত্রণায় ঘরো টিকাও যার না। আজকে তো কারেন্টর বিল নেওয়ার তারিখ। আজকে দেখমু কেগু আয় বিল নেওয়াত, তারে আমি বিল দিমু বালা করি বুঝাইয়া। যেছার ফুয়া অউক্কা, বালা করি বুঝিয়া আইন জানে, আইজ দিমু বালা করি বুঝাইয়া। উফ, আর ভাল লাগের না। ও ঘর নানি? ওই, ও ঘর তো দেখিয়ার। কেরে বো তুমি? ভাই, আপনে কিতা বালা আছইন নি? ওই, আমি বালা আছি, তুমি কে? ও ভাই, আমি বিদ্যুৎ অফিস থাকি আইছি। আপনার তো মাস ফুরি গেছে। আপনার নাম কিতা আব্বাস আলী নি? ওই, ওই, আমার নাম তো আব্বাস। ও আচ্ছা, বুঝছি। তুমি কারেন্টর বিল নেওয়াত আইছো না নি? আমি অউ থইয়া আইছি, পালঙ্গ বালিশর তলে। তুমি উবাও, আমি লইয়া আইয়ার। যে লাম্বা টাই লাগাইয়া আইছে কারেন্টর বিল নিতো, উবাও, আমি লইয়া আইয়ার। এখনকুনর মানুষ যে বালা বা। আমি আরো ডরাইয়া বিল নেওয়াত আইয়ার না। কইলাম মানষর বাড়িত গেলে কারেন্ট উরেন্ট নাই। যদিন অখন বিল নেওয়াত আই, দৌড়িয়া দিলাইবা। ই বেটা যে বালা, টেক অইতে টেংরা বুঝিলাইছে। বালাউ তো, মাস ফুরার আগে বিল আইছে, ইগু তো বেটা দিবউ। যাউক, বেটা যে বালা বা, আমার গেছে যে বালা লাগছে বেটারে। रुको जरा, सबर करो। কত বড় সাহস, হে কারেন্টর বিল নেওয়াত আইছে। মাসর মাঝে 15 দিন কারেন্ট থাকে না, আর ই 15 দিন কারেন্ট দেয় 5 মিনিট, আবার নেয়গি, আবার দেয় 2 মিনিট, আবার নেয়গি। আইজ তার একদিন কি আমার একদিন, আইজ কারেন্টর বিল তার আমি বালা করি দিয়ার। হেই, কই গেলে রে? ই কিতা কয় বা, ইনো উবানি তো আর ঠিক নায়। এই উবা, কারেন্টর বিল নিতে না নি, উবা। না বা ভাই, আমি বিলর লাগি আইছি না। হনো উবা। এই দৌড় দিলে কিতার লাগি? আমার বাড়িত কিতার লাগি আইছত ক? বালা বুঝছতে ক। কইলা, বালা বুঝছতে কইলা। ও ভাই, আমি আইছলাম রে বা ভাই, আমি নয়া চাকরি ধরছি রে বা, আমি বুঝছি না রে বা। আমি তো ভাই কারেন্টর অফিসে কাজ করি, আর কারেন্টর অফিস থাকি কইয়া দিছে ভাই। আচ্ছা। যারা যারা কারেন্টর লাগি ভুক্তভোগী আছইন, তারার লাগি 25,000 টেকা করি দিতাম। আর যারার ফ্যামিলির মানুষ আছে গনি গনিয়া, তারার লাগিও 5,000 টেকা করি দিতাম। অতার লাগি আমি লেখালেখিত আইছি ভাই। তুমি আমারে এমনে দৌড়াইরা রে বা ভাই। আচ্ছা, কান্দিস না, উঠ। তে তো তুই ইখান আমারে আগে বুঝাইয়া কইতে না নি বেটা। তে তো তুই দৌড়ানিটা খাস না। এই, তুই না হাছা কইরে না চাপাফুড়ি কইরে? ও ভাই, আমি একবারে হাছা কইরাম রে বা ভাই। 25,000 তো পাইমু। হয়, হয় ভাই। তে যা, তোর ভাগ্য বালা, আইজ খার দুয়া তুই বাঁচি গেছত। আর নাইলে আজকে তোর, আর মনো করি আমার নাম অখান লেখিস, আর 25,000 মনো করি আনিয়া দিস। মাতারি গো ভাই। আমার খাতা, কলম, নয়া জুতাখান ছিড়ি গেছে। বড় শখ করি জুতাখান লইছলাম। বাড়িত থাকি কইয়া দিছি, ও তুমরা আমারে হোটেল এখান চাকরি দিলাও, কারেন্টর অফিসো চাকরিখান দিও না। অউ তারা আমারে দিলা, দিয়া এখন ই দৌড়ানিখান খাওয়াইলা। বেটারে যদিন আমি বুদ্ধি করি ইখান না কইতাম, তে তো সিয়াতি ফাড় মারি আমার কলজা নিলোগি অনে বেটায়। থাকউক, আমি আর ইতা চাকরি করতাম না। আমার money bag, mobile সবতা ভিজি গেছে। এখন আমি গিয়া কার গেছে কিতা কইতাম? ও ভাই, যাইতাম নি? না, ইবায় গেলে আবার দিন খেয়ে বেড়ে। না, ও ভাই, যাই কি যে ভাই।